วัสดีพี่น้อง สิพาไปนั่งรถนำเขา เขาสิไปหัดขับรถ ใส่ละเออลีว่าจอดรถได้แล้ว พ่อใหญ่สูบยาแล้ว จั่งสิพาหลานหัดขับรถ เพราะว่ารออยู่นั่นแหละ เดี๋ยวป๊าป๊ามา พ่อใหญ่หัดขับรถให้หลาน เพราะว่าไปเที่ยวเหนือ มันสิได้ซ่อยกับพ่อใหญ่ขับนะคะ ปีนี้ลาวก็เฒ่าลงหลาย พอดีหลานไปนำ หัดขับรถแล้ว เฮาก็จั่งสิ เดี๋ยวป๊าป๊าลงมา มึงจะรีบอะไรนักหนา ป๊าป๊าสูบบุหรี่อยู่ อ้าว หามึงขับบ่ได้เด้ กูก็สิได้หัวขวัญมึงเนาะ มึงงึกๆ งักๆ เด้อ กูสิถ่ายเป็นพยานหลักฐานเด้อ ซ่อยป๊าป๊าขับรถ มึงก็สิ เสร็จจากนี้เฮาก็สิไปซื้อกับข้าวเตรียมขึ้นเหนือ พี่น้อง สิไปซื้ออาหารแห้ง หวังว่าจะไป เพื่อนจูบมาเหรอ เดินพ่นจูบมาเหรอ อ๋อ น้ำหอมมึงแหม มาพ่นมาโพร่แท้ โอ้ วัยรุ่นค่ะ อู้ กูว่ามันถังน้ำฮ้อน อันนั้นน้ำหอมแตก โรงเรียนปิดเทอมก็ยังมีเด็กน้อยมาเล่นอยู่ โรงเรียนยังบ่เปิด เปิดอาทิตย์ เปิดเดือนหน้าพี่น้อง กลางๆ เดือนคิดว่า เพราะว่ากลางๆ ไปหาเกือบปลายเดือน เพราะว่าเห็นหัวหน้าส่งงานมาให้อยู่ว่า อันเดือนหน้าวันที่ 18 19 เฮ็ดงานได้บ่ เตรียมอาหารให้นักกีฬาว่าซั่น แม่น้อยเลยว่าแม่น้อยกลับมาจากเหนือ บ่รู้ว่าสิมามื้อใด ถึงแม่นมาก่อนก็อยากพักผ่อนเนาะ เดี๋ยวป๊าป๊าลงมา ไม่ได้เอาจักร้าไป ถามป๊าป๊าว่าร้อนไหม ไม่ร้อนหรอก เสร็จแล้วจะไปกินชูชี หิวอย่างแรงนะ กูหิวจนสั่นเลยเด้นี่ ป้ายรอเหรอ เออ แล้วกูกินแล้วกูสิไปกินซูชิบ่คุ้มเนาะ รถสีนี้ก็สวยว่ะขวัญ สีนี้สวยดี มันไม่ค่อยมีบนท้องถนน วันเกิด มึงฮอดยังวันเกิดน่ะ มึงยังบ่ฮอดวันเกิด มึงจะมาขอของขวัญวันเกิดตายบ่ วันเกิดมึงก็ต้องมี ลืมนะวันเกิด โอ้ย กูบ่ลืมดอก ซื้อลูกอมจักสามห่อ ห่อแม่มใหญ่ๆ หั่น เอ้า วันของขวัญวันเด็กเนาะ เนาะ คือจะเอาให้ป้า เดี๋ยวหนูส่งให้ แป้วหลายปีแล้วเด้นี่ แป้วเพราะอะไร เพราะกวางมันวิ่งตัด อ๋อ ตอนขึ้นเหนือ ตอนขึ้นเหนือไปขึ้นกลางเขาไง แล้วทีนี้กวางมันเยอะ ขนาดชะลอแล้ว ทีนี้กวางมันตื่นอะไรไม่รู้ มันวิ่งมาตัดชุบ รถจอดนะ โอ้ย กิ้งคุลุนคุลุนคุลุนไป กูว่ามันปลุกอันกวางสิตาย บัดได้อัน ให้พ่อใหญ่จอดข้างทาง ป้าเดินไปดู ก็มันกำลังล้มลงเนาะ กูก็ไปยืนดู สักพักหนึ่งมันวิ่ง มันจะหาเจ้าของ แล่นหารถ มันเกือบ มันตื่นคนบัดนี้ เอา สูบยาก็สิสูบเบิดห่อเนาะ อันมนุษย์ซ่าเนี่ยพี่น้อง มึงจะจัดวันเกิดไหมนี่ ไม่จัดมึงจะเอาของขวัญใครจะไปให้มึงนี่ จัดดิ ไม่จัดได้ไง ไม่เป็นไรหรอก กูให้มึงไปก่อน แต่วันเกิดกูมันชิ้นใหญ่เลยนะ เพราะว่าวันเกิดสำคัญด้วย เออ นั่นแหละ วันเกิดหนูก็ชิ้นใหญ่ก่อน แล้วหนูจะให้ป้าชิ้นใหญ่ เดี๋ยวกูจะซื้อกล่องใหญ่ๆ มาใส่หลายๆ กล่อง เดี๋ยวพากูไปรูสต้าหน่อย กูจะไปซื้อกล่องเปล่าสัก 10 กล่อง โอ้ย นี่เลย เดี๋ยวป้าต้องทำอาหารให้เพื่อนหนูไว้เข้าไป โอ้ย มึงจะมากินให้หยังอีกทำไม อ้าว กูทำกับข้าวให้แล้วก็ถือว่าของขวัญแล้วเว้ย โอ้โห วันเกิดยังบ่ฮอดนะพี่น้อง มาเถียงเอาของขวัญตั้งแต่ 20 ปีแล้ว ของขวัญก็ยังบ่ได้ได้ กับข้าวก็ยังบ่เฮ็ดให้เฮากิน ยังให้เฮาไปเฮ็ดให้กินอีก มันบ่แม่นแนวใด ที่จริงวันเกิดนี่มันต้องแต่งตัวสวยๆ แล้วไปนั่งกินนี่ ไม่ใช่กูแต่งตัวซกมกไปนั่งทำกับข้าวอีก ไม่ไหวแล้วเว้ย โอ้ เด็กน้อยเนาะ เลิกอันปิดเทอมมันไม่มีที่ไปเที่ยวเด็ก พ่อแม่ยังไม่หยุดงานพาไปพักร้อนไง ส่วนมากช่วงนี้เขาเริ่มพาลูกออกเที่ยวแล้ว วันนี้พี่อ้อยก็ถามหนูว่าไปอันนั้นเปล่า หนูบอกว่าวันนี้หนูไปกับป้า อ๋อ คิวมึงยาว คิวมึงยาว เยี่ยม มีนัดแล้ว มีนัดแล้ว อาทิตย์หน้าก็หยุดไง ไม่บอกอ้อยว่าอาทิตย์หน้าเราก็เดินทางเนี่ย เออ เปิดแล้ว ไปนั่งนำเขา พ่อใหญ่ว่าเธอไม่ไปเหรอ เออ ไปก็ได้ กูสื่อสารกับหลานบ่ฮู้เรื่องได้จังไหน เอิ้นกูขึ้นรถไปนำสู เธอไม่ไปเหรอ ป้ากำลังนั่งเบิ่งหนังอยู่ ไปก็ไป มาแล้วยังพุ้นน่ะ บ่แม่นดอก ไปน้อยก็สิได้ลงบ้านเทื่อเดียวหั้นนะ เพราะว่าเดี๋ยวสิไปกินชูจิก่อน แล้วก็สิไปเอายาระงับประสาท แล้วก็สิไปซื้อของที่สำหรับสิไปเที่ยวเหนือนี่แหละ ซื้อพวกอาหารแห้ง พวกปลากระป๋อง พวกอิหยังสักอย่าง พวกมะม่วงมะม่านะคะ เพราะว่าเฮาสิบ่ได้แบบว่าบ่ได้ไปเฮ็ดกับข้าวแบบเป็นจริงเป็นจัง เฮาไปเที่ยวเฮาก็บ่อยากสิเฮ็ดกับข้าวในมื้อที่เฮาอยากพักผ่อนจั่งซี้นะ เฮาก็สิหุงข้าวไว้กินหยังก็แล้ว หรือบางครั้งเฮาอาจจะเห็นร้านอาหาร เฮาก็สิกินร้านอาหาร แต่ว่าแม่น้อยก็คงสิบ่แล้วดอก ก็คงสิกลับมาก็สิตำแตงหรือตำบักแครอท ก็เลย ก็แต่เครื่องปรุงก็เตรียมไปนำอยู่ค่ะ แต่ว่าเฮาก็แล้วแต่บางมื้อ กุญแจยังไม่มี มึงจะรีบไปไหนเนี่ย มึงถอยรถใส่เกียร์ว่างออกมาแล้ว โอ๊ย มึงปวดเถอะเนาะ มึงบ่ต้องปวดแล้ว มึงจะได้ขับทุกวันแหละ 10 วันขึ้นไปนี่แหละ ที่มึงจะได้ขับรถนะ อ๋อ มันปรับเบาะพี่น้อง มันปรับเบาะ ย่านบ่พอดี ไป เฮาไปนั่งข้างหลัง เฮาแผนกถ่ายเขา อ๋อ มันเซ็นแอสตันค่ะ Ja. Kör inte fram, det räcker. Måste backa. อ๋อ เป็นตัน นั่งเสยเป็นคุณนาย ลืมมันสายเบล นั่งเบิดเทเลอร์อยู่บาด Backa. Så här. Här. Upp, upp. โอเค เนาะ เกียร์บ่เหมือนกันบ่ Det är inte samma bilin, kranbilen eller? Men, och sen har du ettan, Ettan, tvåan, trean, fyran. Och sen femman då. Fem upp och så. Så. Så, ja. Ja. Det är väl samma som på din då? Ja. เชิญไปทางเสลี่ยงนะ ไปทางซ้าย ซ้ายเหรอ แล้วก็เลี้ยวออกไปทางขวา ไปทางเส้นเสลี่ยง มันจะรถไม่เยอะ ไปทางอูซุนด้าน่ะ จะได้หัดได้สะดวก Vad varmt. Varmt, ja. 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 Det är väl lite bättre snart. แอร์มันต้องใช้เวลาขับก่อน Oj, jag kan inte det där. แต่มันจะค่อย เดี๋ยวมันก็ชิน เพราะมันไม่ชินกับเกียร์แหละ กูว่า มันคือมาไก่เขาแถวกูเสียวตูด Höger eller vänster? Vad ska vi då? Det är åka höger. Höger? Ni kan åka som Råsunda väg, det är bättre. Ja, ja. Det är inte så mycket bilen. Det är lite svårt som kör bil du. Ni som förstår att Det går, det är bara, Man ska känna bara växlarna. Ja, det är väl de. Det här, det är lätt att växlarna än min bil. Min bil, det går tungt att växla. Jaha. มันขับเก่งอยู่พี่น้อง แต่มันยังบ่ชินกับเกียร์ซื่อ ๆ คือว่าเกียร์หนูมันต้องลงแรง เพราะว่ามันเป็นรถอันนั้น รถเก่า เออ อันนี้มึงแค่แตะๆ มันก็ไปแล้ว ใช่ ใช่ มันก็เลยอันนั้น เลยว่าให้หัดขับไปทางบ้านลูกชายพ่อใหญ่ ถนนมันจะว่างแน่ เพราะว่ามันก็ขับได้แหละ แต่ว่ามันต้องชินกับเกียร์แล้วมันก็สบาย แล้วมันขับง่ายกว่ากันไหมบัดนี้ เบากว่ากันไหมรถ เออ ดูแปลก เออ Hon sa det redan som kör lätt bättre hennes bilen som kör, men bara lära på förstå det. Ett, två, tre, fyra, fem. Ja. Ja, annars är det samma. Ja. Det är bara lite, man är van med en så är det lite ovant här. Fast det blir samma sak. เฮาก็ถือโอกาสเบิ่งวิวไปพี่น้อง หม่องแม่น้อยย่างกับแม่พินเลย Så ska vi åka på nästa tisdag, 2 juni. Ja, det får det bli då. ถามกันไปมื้อใด วันที่ 2 ค่ะ วันอังคาร เฮาออกสายๆ จักหน่อย เก็บของแล้วก็ไปหั่นแหละ เมืองทุ่งหญ้า ดอกไม้ธรรมชาติก็มี ดอกไม้ปลูกก็มี พี่น้องเห็นบ่ งามอยู่เด้ มันขึ้นเขาลงเขา มันขึ้นเนินลงเนิน อยู่แบบตามธรรมชาติ เขาบ่ได้ปรับสถานที่นะพี่น้อง เขาปลูกไปตามสถานที่เลย สถานที่อยู่เนินเขาปลูกเนิน สถานที่อยู่ต่ำเขาก็ปลูกต่ำ แต่ว่ารถนี่สักกระตุกแหน่จักหน่อยเด้อพี่น้อง มันยังบ่ทันได้ชิน โอ้ มึงเหยียบเบรกแต่ละทีหัวกูติ๊กตักติ๊กตักอยู่ สนามกอล์ฟพี่น้อง หนาวหิมะเขาก็ตีเด้ คนเขามักกีฬาเนาะ พู้นยังมีผู้ได้กอล์ฟอยู่ไกลๆ เพิ่นบักหลายคน แล้วพอไปถึงตรง แยกนั้นก็เลี้ยวขวาลงไปเลยลูก ไปทางบ้านป้าป๊า รถจะไม่เยอะ ตรงร้านอาหารน่ะ ก็เลี้ยวขวา พาลูกปั่นจักรยานไปหนองน้ำพุ้นน่ะ เขาเจ้าได้กอล์ฟ มีแต่ผู้หล่อๆ ผู้เฒ่าก็จอดจักรยานคุยกันนำข้างทาง หน้าร้อน เบิ่งแต่ป่าแหละ ไปเที่ยวเหนือก็ได้ เบิ่งป่ากับดอกไม้ป่าพี่น้อง ดอกไม้ป่า ป่านี่แหละเก็บเห็ดน่ะ ข่อยมามื้อนั้น แต่หลายปีแล้วว่ามื้อนั้นก็ได้ บ่เคยเก็บได้ดอกเห็ดก็ได้ บ่เห็นฮอดดอกเห็ด เบิ่งเขาเจ้าอยู่จังซี่พี่น้อง มันยังบ่ทันมีตำรวจ ปล่อยไปก่อนเบล แม่นายบ่มักคาดเบล มันบาดคอ เบิ่งแน่ดอกไม้ แถวนี้มีเห็ดเด้อค่ะ เห็ดเหลือง แต่ว่าแม่น้อยบ่เคยทัน มันบ่ทันอัน ซุมแขก ซุมพม่าเขาเจ้ามาไว แต่ว่าดอกไม้ข้างหน้า เห็นบ่ มันมีแต่ดอกไม้สีเหลืองๆ เต็มทาง ทางงูพี่น้อง เลี้ยวไปเลี้ยวมา ธรรมชาติ När vi ska åka till Norge, det är samma sak och så lite vägen. เขากำลังโสกันเรื่องเส้นทางไปเที่ยว มันสิเข้าเขตนอร์เวย์นำส่วนหนึ่ง แล้วมันก็สิเข้าเขตฟินแลนด์นิดๆ จังซี้นะ แบบชายแดนนะ เขากำลังโสกันเรื่องถนน เพราะเขาต้องซอยกันขับรถ Men jag har sett bilder, det blir upp och ner, upp och ner. Det är inte så mycket. คันข้างหน้าคือมาแฮงแท้ Inte där. Vi ser om de åker in där, jag vet inte. Vi ser vad det är för väder. Ja, men det är så det blir regn. แล่นหลีพี่น้อง บัดนี้ซิ่งเลย บัดนี้เกียร์ 5 ซิ่งเลย เบาตีนเบามือไหม Ja. ไม่เหนื่อยสิ ขับรถป้าป๊า Jag pratar dialekten samköra, inte tung som hennes bil. Måste ta allting jättestarkt. ขับง่ายเด้อล่ะ รถมันใหม่ มันม่วน มันเบา เราจะซิ่งไปเอายาระงับประสาทให้แม่ยายน้อยนะจ๊ะ ที่โรงพยาบาล ได้ออกมาแล้วก็ไปรับยาก่อนที่สิไปเที่ยวจ้า เพราะซั่นเดี๋ยวประสาทขึ้นระหว่างเที่ยวนะคะ ยาหมดพอดี ยา เลยต้องไปเอายาพอดี เบรก เบรกทีหัวกูดวนกึก ขนาดมึงใส่เกียร์ตะกี้ตอนที่เข้าสี่แยกแบบหัวป้ายังกระตุกกิ๊กแงกอยู่ เนี่ยมันก็ชิน ถ้ามึงได้ขับทางไกลจริงๆ มันจะชินขวัญ อันนี้ก็รู้แล้วไม่ nervös แล้ว มันก็โอเคแล้ว เออ Jag sa ja, det ขวัญ inte nervös nu. Det är okej. ถ้ามันเป็นรถแล้วมันก็ง่าย มันเป็น แต่แค่มันเปลี่ยนรถแล้วเราต้องมาปรับสภาพการขับไง เพราะรถแต่ละคัน บางครั้ง บางคันมันก็แบบเหยียบหนักเหยียบเบาไง พอเราชินแล้วก็โอเค แต่ก็ดีนะแกให้ถูกขับบ้าง โอ้ย แกก็แก่แล้วเนาะ ช่วยแกขับก็พอดี บางคนเขาไม่อยากให้จับรถของใครของมัน เออ แต่บางคนเขาหวงนะ เขาไม่ค่อยให้นะ ใช่ หนูยังคิดว่า เพราะว่ามาขับแล้วต้องมาปรับเบาะเขาอีกไง ใช่ หนูยังคิดว่าแกจะไม่ให้หนูขับเลยตั้งแต่ รถคันนี้ลูกแกก็ไม่ได้ขับนะ เฮ้ย ได้ขับอยู่สองครั้งแต่ซื้อมา เพราะว่ารถลูกชายเสีย แล้วมายืมคันนี้ไปลากรถ อ๋อ สองครั้งนี่แหละ ถ้ากูจำไม่ผิด ส่วนมากแกจะขับคนเดียวแกนะคันเนี้ย ไม่ค่อยมีใครหยิบของแก ตอนนั้นเมียเก่าแกยืมก็ สุดท้ายก็ไม่พ้นแกขับให้ เพราะว่าเมียเก่าแกจะไปโรงพยาบาล แกก็เลยบอกไม่เป็นไร เดี๋ยวแกขับให้ เพราะว่าตาเขาไม่ดีไง Går det bra? Är rädd tyst. เจ้าย่านว่าเจ้าคือเงียบแท้ เดี๋ยวแล่นรีบไปรับยาก่อนมานี่ รับยาระงับสติอารมณ์แหละค่ะพี่น้อง แล้วก็ซื้อยา มันไอบ่หายพี่น้อง แล้วก็เสลด เสลดน้ำขึ้น ซื้อยาไปอีก แล้วก็ซื้อยาแก้ปวด พาราแก้คงแก้ไข้ไปถิ่มไว้ในบ้านนำ รับยาแล้ว เลย รอบนี้หมอเขียนให้อีกปีหนึ่งพี่น้อง รับสี่เทื่อ รอบนี้ไปรับแล้วเทื่อหนึ่งเนาะ ก็สิเหลืออีกสามเทื่อ เทื่อละ 3 เดือนค่ะ 3 4 12 นะคะ รอบละ 3 เดือน คุณหมอเขียนให้นะคะ ยาระงับสติ ยาอารมณ์ดีคือพี่น้องว่าล่ะ เอาไปแล้วจ้ะ จบทริปการขับรถโดยการขับรถกลับบ้านคืนแล้วนะคะพี่น้อง ไปแล้วจ้า รักนะจุ๊บๆ ขับได้อยู่นะคะ